ฮัลโหล เจ้าของว่าจั่งใดก่อ เอาเลิกโรงเรียนแล้วติ อัน สิไปไสบาดนี่ ว่าสิปั่นแล้วติ ปั่นจักเทื่อมื้อหนึ่งหั่นน่ะ โอ้ ปั่นสองเทื่อ ปั่นเช้าปั่นแลง โอ้ย คือสิแข็งแรงดีเนาะ สิเอาหลายปานใดก่อ 200 ติ โอ้ย อันเขาบ่ทันมีเงินเด้ตอนนี้ อันกำลังมาเบิ่งอันนี่แหม อัน เบิ่งอัน ก็สิเฮ็ดธุรกิจเฒ่าแหม โอ้ย ผู้บ่าวสมน้อยทางใดโทรตั๋วอีกเนาะ กะเทยเฒ่าเอ้ย เอาหลายปานใด 200 ติ สิไปปั่น สิปั่นเช้าปั่นแลง อันนำพ่อบ่มีติ เอา ลาวอยู่ไสเดะนี่ โอ้ เดี๋ยวให้เว้านำลาวได้บ่ หาลาวบ่มักกะเทยติ บ่เป็นหยัง บ่เป็นหยัง สิเว้านำ เออ จ้า จ้า ฮัลโหล เอาพ่อบ่ ครับ ครับ มันคือว่าจั่งซี้ครับ อัน บ่ทันมีเงินพอ 200 บ่ อ๋อ ดูแลลูกมาตลอดนั่นล่ะ อ๋อ เดี๋ยวเว้ากับเขาก่อน ฮัลโหล ลาวบ่ว่าหยังนี่แหละ คือว่าลาวซังกะเทย ลาวบ่ซังนี่แหละ เดี๋ยวสิโอนให้ 200 เนาะ อัน เงินเฒ่านี่ล่ะ เงินเฒ่านี่ล่ะ ค่ะ ดูแลเจ้าของ โอ้ย ปั่นดีให้ มื้อละสองเทื่อพุ้นเนาะ ค่ะ ส่ำนี่ล่ะค่ะ ฮักเด้อ ดูแลเจ้าของ ค่ะ ค่ะ โอเค เออ จะแม่นคัก ทั้งหนึ่งปั่น ทั้งหนึ่งธุรกิจเฒ่า สมกันคัก